오! 뉴색우 귀여워! 근데 왜 이렇게 입이 되게 안색이 없어 보이지 않아요? 전체적으로 뭔가 윤곽이 없어서 그렇게 보이는 건가? 귀여워! 임시 뉴색우 음 귀여워! 음 장난꾸러기 같아! 되게 순한, 순한 장난꾸러기? 음 고양이잖아 입술이 좀 더 고양이 모양이면 귀엽겠다 그쵸? 이미지는 어떤 거 같아요? 마이떼라던가 뭔가 조금 근데 좀 자연스럽게 성장하자 막내로 가자고? 그래 새구야 막내로 가자 새구야 이제 막내 바꾸자 크지 않았어? 약간의 강아지상 느낌인데? 많이 순해졌네 새구 음 새구는 그게 매력인 거거든 성격이 고양이인데 생긴 거는 완전 음 새구야! 물! 인정 고양이 상은 아닌 새끼 고양이 같은 강아지 상인 게 매력인 거 같아 재밌다 헤헤헤헤